އާދެ، ރޯދަމަހު ކުރިއަށްދާ ކުޅިވަރު ހަރަކާތްތަކުގެ ތެރެއިން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ތަކުރާރުކޮށް ފާހަގަކުރަމުން އަންނަ އެއް ވާހަކައެއް. ރޯދަމަހުގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ އެންއެސްއޭ ވޮލީބޯޅަ މުބާރާތް ނުވަތަ އެންއެސްއޭ ވޮލީބޯޅަ ޕޫލްގެ ވާހަކަ ދައްކަން ޖެހޭ. ރޯދަމަހު އެންމެ ގިނަ ދުވަހު މެދުނުކެނޑި ކުރިއަށްދިޔަ މުބާރާތަކީ ނުވަތަ ކުޅިވަރު ހަރަކާތަކީ އެންއެސްއޭ ވޮލީބޯޅަ މުބާރާތް. އަދި މިފަހަރު ވަރަށް ތަފާތު ގޮތަކަށް އެންއެސްއޭ ވޮލީބޯޅަ ޕޫލް ކުރިއަށް މިދަނީ. އެ ވާހަކަ މީގެ ކުރީ ޕްރޮގްރާމުގަ އަޅުމެން ވާނެ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. ޕާކް ވޮލީ ކުޅެވެމުން މިދަނީ. ކޮންމެ ހަފްތާއެއްގެ ވެސް އެއްވަނަ ޓީމަށް ނުވަތަ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ޓީމަށް ވަރަށް ހާއްސަ އިނާމެއް ލިބިގެންދޭ. އާދެ، އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ބައްދަލު ކުރަނީ މި އިނާމް ލިބޭ ރަށުން ވެން ބުނެ ފަހަރެއްގަ ސުވާލު އުފެދުން އެކަށީގެންވޭ. އެހެންނަމަވެސް މީގެ އިތުރު ތަފްސީލް އަޅުން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ އެންމެ ފުރަތަމަ ހަފްތާގެ ވިނިން ޓީމް ނުވަތަ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާގެން އިނާމް ލިބުނު ޓީމްގެ މެނޭޖަރ ހާޑީއާ އަޅުން ބައްދަލުކޮށްލާނެ. އަޅުމެން ހަމަގައިމުވެސް ރިސޯޓެއްގަ މިވަގުތު މިތިބީ. އަޅުން ބޭނުމެއްނުވޭ ބެލުންތެރިންނާ ހަމަޔަށް ހާޑީ މެދުވެރިކޮށް، ކީއްވެގެންބާއޭ އަޅުމެން އެންއެސްއޭ ޕޫލްގަ ފުރަތަމަ ހަފްތާގެ އެއްވަނަ ޓީމު މިވަގުތު ރިސޯޓެއްގަ ތިބެން ޖެހުނު ސަބަބު އަޅުން ހަމަ ފުރަތަމަ އޮޅުން ފިލުވާލަން ބޭނުންވަނީ. އެ ހަމަ މިދިޔަ ހަފްތާ މި ރޯދަމަސް ފެށިގެން މި މުބާރާތް ފެށިގެން އައިރު މިދިޔަ ހަފްތާ އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ އަޅުގަނޑުމެން ކުރި މަސައްކަތު މި ހިސާބަށް އައިސް މި. ދެން ހަމަ މި އިންނަ ގޮތަކީ ހަމަ ކޮންމެ ވީކެއްގެ އެންމެ ގިނަ ޕޮއިންޓު ލިބޭ ޓީމް ހަމަ ވޮލީބޯލް އެސޯސިއޭޝަނާ އަދި ޕޮލިސް ކުލަބާ މެދުވެރިވެގެން މީތި ހަމަ އަދި ރިސޯޓުތަކާ މެދުވެރިވެގެން މި ކޮންމެ ހަފްތާގެ ހަމަ ވިނިން ޓީމް ރިސޯޓު ކޮންމެ ހަފްތާގެ އެއްދުވަހު ރިސޯޓަކަށް ފޮނުވާޔާ ގޮތަށް މީތި އިންނަ ނިންމާޔާ. ހަމަގައިމުވެސް ވަރަށް ހާއްސަ ގޮތަކަށް ތަފާތު ގޮތަކަށް މިފަހަރު އިނާމް ހަމަގައިމުވެސް ލިބިގެން މިދަނީ. ކޮންމެ ހަފްތާއެއްގެ ވެސް ވިނިން ޓީމަށް ކޮންމެސް ރިސޯޓެއްގެ ވޮލީ ޓީމަކާ އެކީގަ ވާދަވެރި ނުވަތަ އެކުވެރިކަމުގެ މެޗެއް ކުޅުމުގެ ފުރުސަތު ލިބިގެން މިދަނީ. މިކަހަލަ އިނާމަކީ މިކަހަލަ ވޮލީބޯޅަ ޕޫލްއަކަށް ކިހާ ވަރެއްގެ ނޫނީ ގުޅުން ހުރި ހާއްސަ އިނާމެއް ގޮތުގަތޯ ބަލާގަންނާނެ؟ މި ދެން ރަނގަޅު ދެން ހަމަ އިނގޭ. މި ހަމަ ފުދޭވަރަށް ރަނގަޅު ކަމެކޭ ބުނެވޭނެ. އަނެއްކާ އެންއެސްއޭ ދިރުވުމަށްޓަކާ ހަމަ ރަނގަޅު ކަމެއް މި ކުރަމުން މިދަނީ. އާދެ، މި ހަފްތާގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ މި ބައި މި ގެނެސްދެނީ ވެސް މި އިނާމްގެ ގޮތުގަ މިފަހަރު މިއޮތީ ތާޖު އައިލެންޑް ރިސޯޓާ ތާޖު ރިސޯޓުގެ ވޮލީ ޓީމާ އެކީގަ މެޗް ކުޅެވެމުން މިދަނީ. އެހެންވީމަ އަޅުމެން ހަމަ މި ބައި ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ވެސް ތާޖު ރިސޯޓުން. ތާޖު ރިސޯޓާ އެކީގަ ހަމަ ފުރަތަމަ ހަފްތާގެ ވިނިން ޓީމު މިހާރު މެޗް ކުޅެމުން ދާތަން ތިބޭފުޅުންނަށް ތި ފެންނަނީ. މިއަންނަ ހަފްތާގަ ކޮންމެސް އެހެން ޓީމެއް ކޮންމެސް އެހެން ރިސޯޓެއްގެ ޓީމަކާ އެކީގަ މެޗް ކުޅެމުން ދާތަން ފެނުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑުކަން ފާހަގަކޮށްލަން. އެންއެސްއޭ ވޮލީބޯޅަ ޕޫލްގެ ފުރަތަމަ ހަފްތާގެ އެންމެ ކާމިޔާބު ޓީމަކަށް ހޮވުނު އަދުނާނުގެ ޓީމް މެޗް ކުޅުމަށް ދިޔައީ ތާޖު އެގްޒޯޓިކާޔަށް. އެ ރިސޯޓުގެ ޓީމާ ވާދަކޮށް އަދުނާނުގެ ޓީމު ބަލިވީ އެންމެ 2 ޕޮއިންޓުގެ ތަފާތުން. އެއީ 109 ޕޮއިންޓް 111 ޕޮއިންޓުން. މެޗުގަ މާބޮޑު ސީރިއަސްކަމެއް ނެތުމުގެ ނަތީޖާއަކީ ސްކޯބޯޑުން ވެސް މަކަރު ހަދަމުން ދިޔުން. ކޮންމެ ހަފްތާއަކު ވެސް އެންމެ ކާމިޔާބު ޓީމަށް ރިސޯޓަކަށް ދިޔުމުގެ ފުރުސަތު ދިނުމަށް ވަނީ ހަމަޖެހިފަ. ރަމްޟާން މަހު ކުޅެވޭ ތަފާތު އެކި އެކި ކުޅިވަރު މުބާރާތްތަކުގެ ތެރެއިން ފާހަގަކޮށްލަން ޖެހޭ ވާދަވެރި މާހައުލެއްގަ ކުރިއަށް މިދަނީ ދިރާގު ދިވެހި ލީގް ފުޓްބޯޅަ މުބާރާތް. މި މުބާރާތުގެ އެންމެ ފަހު ބުރުގެ މެޗްތައް މިހާރު ކުރިއަށް ދާއިރުގަ ލީގު މިއޮތީ ވަރަށް ފޯރިގަދަ ހިސާބެއްގަ. އެއްވަނައިގަވާ ވީބީ އޮތީ 37 ޕޮއިންޓާއެކީގަ ޓޭބަލްގެ އެއްވަނައިގަ. އެމީހުން އެއްވަނަ މަގާމުން ކަޓުވާލެވޭނީ ވަރަށް އެހެން ކަހަލަ އާދަޔާ ހިލާފު ނަތީޖާތަކެއް ލީގްގަ ކުރިއަށް ހުރި މެޗްތަކުގަ ފެނިގެން. އެހެންނަމަވެސް ދެވަނައިގަވާ ވިކްޓްރީއާ، ތިންވަނައިގަވާ ނިއު ރޭޑިއަންޓާ، ހަތަރުވަނަ ލިބެނީ މާޒިޔާއަށް، އަދި ފަސްވަނަ ލިބެނީ ވެލެންސިއާއަށް. މި ހަތަރު ޓީމުގެ މެދުގަ މުބާރާތުގެ ގަދަ ހަތަރު ނުވަތަ މިއަހަރުގެ ގަދަ ހަތަރަކަށް ވަނުމުގެ ވާދަވެރިކަން ވަރަށް ބޮޑު. ދެން އޮތް އެންމެ ފޯރިގަދަ މެޗަކީ ނިއު ރޭޑިއަންޓާ ކްލަބް ވެލެންސިއާގެ މެޗު. އެއީ މިވަގުތު އެންމެ ވާދަވެރިކަމާއެކީގަ ގަދަ ހަތަރަކަށް ވާދަކުރަމުންދާ ދެ ޓީމް. އަންނަ ހަފްތާގަ ކުޅޭ މި މެޗު ވެގެންދާނީ ވަރަށް ފޯރި ގަދަ މެޗަކަށް. އެހެންވެ އަޅުގަނޑުމެން މިހިސާބަށް ދިރާގު ދިވެހި ލީގު އައިއިރުގަ ޖަހާފަވާ ބައެއް ގޯލްތަކަށް ބަލާލާނަން. އަބްދުލް އިބްރާހިމް. މުސާ ހަސަން. މުސާ ހަސަން. ހުރަސްކޮށްދިން ބޯޅަ އެފަހަރު އަލީ ނާފިޢު ކުރިއަށް ފޮނުވާލީ ދަނޑީގަ ޖެހިފަ ގޯލް ތެރެއަށް ވަނީ. ވަދެގެން މާޒިޔާ އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. މިހާރު ނަތީޖާއަކީ މާޒިޔާ 1، އޭވައިއެލް 0. ކީޕަރު ދިފާއު ކުރި އަހުމަދު އަބްދު. އޭނަ ފޮނުވާލި ބޯޅަ އެފަހަރު ސިބްހާން ގޯލް ތެރެއަށް ފޮނުވާލި. ފަރްހާދު އޭރިއާ ތެރެއިން ނަގާލިއިރުގަ ތޯރިޤް މުޅިން ހުސްކޮށް ހުރެ ވަރަށް ރީއްޗަށް ހަމަޖެހިލާފަ ގޯލް ތެރެއަށް ފޮނުވާލި. ފޮނުވާލައި އަހުމަދު ތޯރިޤް ނިއު ރޭޑިއަންޓްގެ ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. ޖާވިދް. ޝާވިދު އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ނިޒާމް ކުރިއަށް މިއެރީ. މުޅި ހުސްކޮށް ނިޒާމް. ނިޒާމް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ތޮއްޑޫ އެމީހުންގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. ތޮއްޑޫ މުހައްމަދު ނިޒާމް. ކައުންޓަ އެޓޭކްތަކުގަ ނިޒާމަކީ ވަރަށް ނުރައްކާ ކުޅުންތެރިއެއް. ތައްޔާރުވެގެން ވަރަށް ރީތި އޭރިއާ ތެރެއިން ހުރަސްކޮށްދޭ މިފަހަރު ސްކޯރިން ކޮށްލުން ގޯލް ތެރެއަށް ފޮނުވާލި. ދެވަނަ ހާފް ފެށުމާއެކީގަ ސްކޯރިން ހަމަ މިކަހަލަ ގޯލެއް ޖެހި. އޭރުގެ ސަޕޯޓަރުންނާއެކީގަ. އަދި މިހާ ހިސާބުން މިއޮތީ ހަމަ މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ނިމުމަކާ ހިސާބަށް އާދެވިފަ. މިހާރު ރޯދަމަހު ކުރިއަށްދާ ހަމަ ބޮޑެތި ހުރިހާ މުބާރާތެއްގެ މައުލޫމާތުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމުން ވެސް ގެނެސް ދެވިއްޖެ ކަމަށް އަޅުމެން ހަމަ ގަބޫލު ކުރަން. އެހެންވީމަ، މިއަންނަ ހަފްތާގެ ޕްރޮގްރާމް އަޅުމެން ދާއިރު ބައެއް މުބާރާތްތައް އޮންނާނީ ނިމޭ ހިސާބުގަ ނޫނީ ސެމީ ފައިނަލް ނޫނީ ނިމިފައިސް އޮވެދާނެ ނޫންތޯ ބައެއް މުބާރާތް؟ އަޅުގަނޑުމެން ހަމަ ބައެއް މުބާރާތްތައް ނިމޭވަރަކުން އަދި ބައެއް މުބާރާތްތައް ކުރިއަށްދާ ވަރަކުން ތިބޭފުޅުންނާ ހަމަޔަށް އެންމެ ތާޒާ މައުލޫމާތުތައް ގެނެސްދެވޭތޯ ބަލާނަން. ހަމްޒާ ފާހަގަކުރިހެން ކުރިން ހަފްތާގެ ޝޯއަކީ ވެސް ހަމަ ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ގެނެސްދޭ ޝޯއަކަށް ވެގެންދާނެ. ކުރިއަށް އޮތް ހަފްތާގަ ހަމަ އަޅުގަނޑު ޔަގީންކަމާއެކީ ދަންނަވަން ޖެހެނީ ހަމަ ގިނަ މިހާރު ކުރިއަށް ދާ ގިނަ މުބާރާތްތައް އޮންނާނީ ހަމަ ނިމިފަ. އޭރަށް ރޯދަމަހު ވެސް ހަމަ ނިމުމަކާ ހިސާބަށް އައިސްފަ އޮންނާނީ. އެހެންވީމަ އެއާ އެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމޭ ހަމަ އާ މުބާރާތްތައް ފެށުމުގެ ފުރުސަތު އަދިވެސް އެބައޮތް. ކްރިކެޓުގަ ރޯދަމަހު ދެ މުބާރާތެއް ކުރިއަށްދިޔަ އަދި ފުރަތަމަ މުބާރާތް މި ފެށިގެން ކުރިއަށް ދަނީ ނިމުމަކާ ހިސާބަށް މިދަނީ. ހަމަ އެ މުބާރާތް އަންނަ ހަފްތާ ހިސާބަށް ދާއިރުގަ ފެށުމުގެ ފުރުސަތު ބޮޑުކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އަފްސީ އަދި އަޅުމެންނަށް ޕްރޮގްރާމްގަ މި ހުރިހާ މުބާރާތްތަކެއް އަދި މި ގެނެސްދެވޭ ގޮތެއް ނުވޭ ނޫންތޯ؟ އަދިވެސް ހަމަ ތަފާތު ކުދި ކުދި އެކި ނަންނަމުގަ ހަމަ ކުރިއަށް އެބަ ދޭ ހަމަ ތަފާތު މުބާރާތްތަކެއް. އެކަން އަޅުމެން ފާހަގަކޮށްލަން ހަމަ މި މުބާރާތްތަކަކީ ވެސް ހަމަ ރަމްޟާން މަހާ ގުޅުވާ ހަމަ ކުރިއަށް ގެންދާ މުބާރާތްތަކެއް. އެހެންނަމަވެސް އަޅުމެން ތިބޭފުޅުންނަށް ހަމަ އެ މައުލޫމާތުތައް ތަފްސީލްތައް މި ގެނެސްދެނީ ވީހާވެސް ގިނައިން ހަމަ ތަންކޮޅެއް ބޮޑެތި އަދި ހަމަ ގިނަ ބައެއްގެ އޭގަ ތެރޭގަ ޝާމިލް ވާ ކަހަލަ މުބާރާތްތައް އެހެން ނޫންތޯ؟ ހަމްޒާ ފާހަގަކުރި ގޮތަށް ކޮންމެ ރޯދަމަހެއްގަ މެދު ނުކެނޑި ގަވާއިދުން ކުރިއަށް ގެންދާ ނަންވެސް ތަންކޮޅެއް ބޮޑު ނޫނީ އާންމުކޮށް އަޅުމެންނަށް މި އިވޭ ނަންތައް އެހެން ނޫންތޯ؟ މި ނަންތަކަށް ނިސްބަތްވާ މުބާރާތްތަކުގެ މައުލޫމާތު ހަމަ އަޅުމެން ހާއްސަ އިސްކަމެއް ދީގެން މި ގެނެސްދެނީ. މި ހިސާބުން މި ހަފްތާގެ ޝޯ ނިންމާފަ އަޅުގަނޑުމެން ތިން މީހުން ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ހަމަ މި ހަފްތާގެ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް އަލައިކުމް. އައްސަލާމް އަލައިކުމް.